ভারতীয় সেনার বর্বরতা, পুনের নিরীহর উপর নির্বিচার গুলিচালনা। এইবারের স্থান অরুণাচল, তিরাপত নাগাল্যান্ডর অতিংকাণ্ডর পুনরাবৃত্তি। সেনাবাহিনীর গুলিত গুরুতরভাবে আহত দুই নিরীহ যুবক। অরুণাচলের তিরাপ জেলার কাছগাঁওত শুক্রবারে নিশা সংঘটিত হয় গুলিচালনার ঘটনা। মাছ ধরবলে যাওয়া দুই নিরীহ যুবকক উগ্রপন্থীর সন্দেহত গুলিচালনা ভারতীয় সেনার। গুলিচালনার ফলত নাগখোয়া ওয়াংটন আর রামওয়াং ওয়াংসা নামের দুজন যুবক গুরুতরভাবে আহত হয়। আহত দুয়োকে নিশায় উন্নত চিকিৎসার বাবে ডিব্রুগড় স্থিত অসম চিকিৎসা মহাবিদ্যালয়ত ভর্তি করায়। আনহাতে গুলিচালনার ঘটনার পাছতেই ঘটনাস্থলীত উপস্থিত হয় অরুণাচলের খুনসাত অবস্থিত সেনার 12 পেরা রেজিমেন্টর শীর্ষ বিষয়া। ঘটনাস্থলীত উপস্থিত হয়ে সেনা বিষয়াগৰাকীয়ে সমগ্র ঘটনার ভুল স্বীকার করে। আহত যুবক দুজনের চিকিৎসার সম্পূর্ণ দায়িত্ব বহন করিব ভারতীয় সেনাই। वो दोनों उनको एवैक्यूएट करके ट्रीटमेंट के लिए लेके जा रहे हैं, कुंसा से एयरलिफ्ट करके जोरहाट की तरफ लेके जाएगा। ठीक है, ये एक चीज हो गया। सेकेंड थिंग, गलती तो हमने मान लिया, पर इस चीज को डैमेज को हम कम्पेंसेट करने के लिए पैसा से फैमिली को पैसे कम्पेंसेशन देने का, इंडिविजुअल का जो ट्रीटमेंट हॉस्पिटल का जो ट्रीटमेंट देने का, वो सारे का सारे हम मी एस एन ऑफिसर में रिस्पॉन्सिबिलिटी लेता हूँ कि हम पीर करेगा। ठीक है ना। थर्ड थिंग, अगर आप लोगों को रिटर्न स्टेटमेंट चाहिए कि हमारा गलती से हुआ है करके, वो भी हम कर देगा। पुलिस आ रहे एफआईआर में लॉन्च करने आप लोगों, उसमें भी मैं साइन कर लूंगा एस एन ऑफिसर, फुल रिस्पॉन्सिबिलिटी देता हूँ क्योंकि ये मेरा कमान के अंदर इंसिडेंट हुआ है। ठीक है। নাগালেণ্ডৰ মন জিলাৰ অতিংকাণ্ডৰ চাঞ্চল্যমাৰ নজাওঁতে তিৰাপত নিৰীহৰ ওপৰত পুনৰ ভাৰতীয় সেনাবাহিনীৰ গুলীচালনাৰ ঘটনাই তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। প্ৰশ্ন উঠিছে ভাৰতীয় সেনাৰ দায়িত্ববোধ, চোৰাংচোৱাৰ তথ্য আৰু দক্ষতাক লৈ। মাকুমৰ পৰা ৰাতুল ডেকাৰ ৰিপৰ্ট, অসম লাইভ 24।